ఇప్పటి వరకు కేంద్రం 339 మోటార్ పడవలు, 2800 లైఫ్ జాకెట్లు, 1400 తేలియాడే బెల్టులు, 27 లైట్ టవర్స్, 1000 రెయిన్ కోట్లు పంపించినట్లు ఎన్సీఎంసీ అధికార ప్రతినిధి తెలిపారు. ఇప్పటికే 1,00,000 ఆహార పొట్లాలు పంపిణీ చేశామని, మరో 1,00,000 పొట్లాలు పంపేందుకు సన్నాహాలు చేస్తున్నట్లు తెలిపారు. పాలపొడిని పంపేందుకు కూడా ఏర్పాట్లు చేశామని వెల్లడించారు. రైల్వే శాఖ 1.20 లక్షల నీటి సీసాలను పంపింది. మరో 1.20 లక్షల బాటిళ్లను పంపేందుకు సిద్ధంగా ఉంచింది. సుమారు 3 లక్షల తాగునీటి బాటిళ్లతో ప్రత్యేక రైలు నేడు కాయంకుళం చేరుకోనుంది. కేరళకు 100 మెట్రిక్ టన్నుల ఆహార పదార్థాల పొట్లాలను పంపేందుకు శిశు సంక్షేమ శాఖ, వైమానిక దళం కేరళ ప్రభుత్వంతో సంప్రదింపులు జరుపుతోంది. മരപ്പൊട്ടുന്നു ഇങ്ങോട്ട് വരില്ലേടാ. മരപ്പൊട്ടുന്നു ഇങ്ങോട്ട് വരില്ലേടാ.